Hi friends, welcome to my smiley channel. இப்போ நான் பார்க்க போகிறது combining the multiple image in one layer எப்படி போகிறதுன்னு பார்க்கலாம். மல்டிபிள் இமேஜை கம்பைன் பண்ணணும் ஒன் லேயரில். go to GIMP. Select file in the file menu, open, open the image, இந்த இமேஜை ஃபஸ்ட்டு மினிமைஸ் பண்ணிவிட்டு அப்புறமா 3 இமேஜை ஒரே லேயரில் பேஸ்ட் பண்ணணும். எப்படி பண்ணுறதுன்னு பார்க்கலாம். செலக்ட் டூல்ஸ், ட்ரான்ஸ்ஃபார்ம் டூல்ஸ், இல்லை ஸ்கேல் செலக்ட் பண்ணிக்கிட்டு இதை ரீசைஸ் பண்ணுறோம் சைஸை. ஹைட்டு வித் எல்லாம் ஹைட்டு வித்தெல்லாம் பேலன்ஸ் பண்ணிவிட்டு ஸ்கேல் யூஸிங் செலக்ஷன் டூல் இந்த டூல் பாக்ஸில் செலக்ட் பண்ணி செலக்ட் பண்ணிக்கிறோம். select enter. Select edit in the file menu. Select copy. காப்பி கொடுத்து வச்சுக்கிட்டு திரும்பி ஃபைல் போய் மெயின் லேயர் எடுக்கிறோம். செலக்ட் ஓப்பன், இந்த மெயின் லேயர் இதில் இமேஜஸாக பேஸ்ட் பண்ணுறோம் ஒன்று. இது ஃபிட் கோ டு வியூ, ஃபிட் த இமேஜ் இன் விண்டோ, go to edit, select paste as new layer. இது பேஸ்ட் ஆயிடுச்சு. இது மூவிங் டூலை யூஸ் பண்ணி மூவ் பண்ணிக்கணும். நெக்ஸ்ட் அடுத்த இமேஜை அதே போல் பேஸ்ட் பண்ணுறோம். இதே போல் சேம் மெத்தட். செலக்ட் ஓப்பன்,
இதெல்லாம் ஆல்ரெடி டவுன்லோட் பண்ண ஆப்ஜெக்ட் தான். சேம் மெத்தடை யூஸ் பண்ணி ஸ்கேல் டூல்ஸை யூஸ் பண்ணி ரீசைஸ் பண்ணிக்கிட்டு அப்புறம் பேஸ்ட் பண்ணுறோம். இதுலேருந்து ஃபுல்லாக அன்வான்ட் ஏரியாலாம் ரிமூவ் பண்ணிக்கிறோம். செலக்ட் டூல்ஸை யூஸ் பண்ணி ஃபஸ்ட்டு இதை செலக்ட் பண்ணிக்கிறோம். ஸ்டார்டிங் பாயிண்ட் எதுவோ அதிலே தான் எண்டிங் பாயிண்ட்டும் க்ளோஸ் பண்ணணும். நோட்ஸு செலக்ட் பண்ணி என்டர் பண்ணால் செலக்ட் ஆகிடும். then go to edit, same copy the object, get same paste பண்ணணும். paste as new layer. மூவிங் டூலை யூஸ் பண்ணி மூவ் பண்ணிக்க வேண்டியது. next add the image, then select to open. இது எல்லா இமேஜும் ஆல்ரெடி டவுன்லோட் பண்ணது தான். Scale, select tools in the main menu, select scale, next image resize பண்ணி height width resize பண்ணிட்டு select scale, select tool, use in the toolbar, tool menu, selection tool, select enter, copy the object, then paste it. மல்டிபிள் இமேஜை இப்போ கம்பைன் பண்ணியாச்சு. தேங்க்யூ. இந்த வீடியோ பிடிச்சிருந்தா லைக் பண்ணுங்கள், ஷேர் பண்ணுங்கள், சப்ஸ்கிரைப் பண்ணுங்கள்.